আসসালামু আলাইকুম, আমরা সিলেটি ইউটিউব চ্যানেল থেকে আপনাদের সবাইকে স্বাগতম। প্রিয় ভিউয়ার্স, আমরা আছি সিলেট জেলা ওসমানীনগর থানা গোয়ালা বাজারে। গোয়ালাত আইছি মাছ হাটাত, আপনারা দেখাইতাম যে গোয়ালাত কী ধরনের মাছ পাওয়া যায়, দাম দর সবগুলা দেখাইমু, কাস্টমার আনাগোনা কেমন এই করোনা পরিস্থিতিতে সব দেখাইমু আপনারা। আমরা এক নজরে দেখিলে আগে কি জাত কি জাত মাছ আছে, পরে আমরা দাম দর জানমু, কোন মাছের কোন প্রাইস। আমাদের মাছ দেখিলাই। ফাঙ্গাস মাছ দেখলাম, ইলিশা, জাটকা, সব ধরনের মাছ আছে। ছোট বড় সব ধরনের মাছ আছে। তো তোমার মাছ কই বা? মাছ আছে বা, অনু বা। বার করছো না? বার করছি না বাবু। বার করো, বার করো। কাস্টমার নাই ভাই, গোয়ালা বাজার। কাস্টমার কিতা অইছে? কাস্টমার কিতা অইছে, কিন্তু বুঝি না, বাইরে আছে কাস্টমার দৌড়ে লেছে ভাই। বাইরে আছে? বাইরে আছে। সব তা করলো ওরা বাইরে আছে। ও। আল্লাহ আল্লাহ করো। আল্লাহ কমাইতা। কিতার লাগি ভিডিও? চ্যানেল। তো ফিশারি মাছ? হ্যাঁ? কোন জায়গা থেকে আনছো এটা? শেরপুর থেকে আনছো? ও, শেরপুর আড়ত থেকে। তো আস্তে আস্তে বাজার জমের, মানুষ আইরা, কাস্টমার আইরা, তারা মাছও সুন্দর সুন্দর হাজাইরা। তো আচ্ছা, কিতা অবস্থা? কিতা অবস্থা? আছইন নি ভালা? হাজাইলো, হাজাইলো, মানুষ আবার শুরু হয়ে গেছে। আমরা ছোটো ছোটো এইসা চিংড়ি দেখতাম, আমরা সিলেটে বেশিরভাগ এইসা কইয়া জানি দেখতাম। দেখো। এগুলা লতা দিয়া খাইতে। মুড়া দি। মুড়া? মুড়া দি আরো ইন্টারেস্ট বেশি। না, মুড়া দি আমি খাইছি না, বাট আমি মুড়া খাইও না, লতাও খাই না। বাট আখতা অইলে আমি শখ বশত খাই। এগুলা তালা কত কইরা? 100 টাকা। কোন থেকে আনছো এটা? এটা গাঙ্গের হিসাব, হাওরের হিসাব। হাওর থেকে? নিজে মারছো না কিনে আনছো? কিনে। কিনে আনছো। দেখি আর আছে নি? আছে। ও, ভিতরে আইছে। ঠিক আছে। তা ফাইবা? ফাইবা 150 টাকা তালা। তালা 150? ভিউয়ার্স, আমরা গোয়ালাত সবচেয়ে বড় একটা আছে, ঘাস কার্প, ওগু দেখলাম। লোকে বর্তমানে এটা এখন বাজারো বড় পর্যায়ে আছে। বড় একটা ঘাস কার্প। দাম কত ভাই? 4000। দাম দর অইছে নি? 2500 অইছে। ডেইলি কই হামাও? কিলা হামাও? ভিতরে হামাই যাও নি? জাগা অয় নি তোমার নেটর ভিতরে? পুরা জাগা অয় নি? দৌড়তে পারো নি? স্পিড কত, কতখান? স্পিড তো ধরি লাগে 102 আছে। 102 স্পিড তোমার নেটর? ঠিক আছে। নেটর নাম কিতা? ও খাইলেরা মাছ নেটর। খাইলেরা মাছ নেটর নাম নায় নি? খাইলেরা কোন তুলিয়া দেখো। কোন থেকে আনছো ইতা খাইলেরা? এটা হলো বুড়ি নদীর, বুড়ি নদী। বুড়ি। ভিউয়ার্স, আমরা খাইলেরা দেখলাম, এগুলা বুড়ি নদী থেকে আনা হইছে। এগুলা গোটা কত? গোটা হইলো গিয়া 150 করে। গোটা না, না কিলা বেচরায়? বাগা। একটা তালা না নি? এক তালা। তালা কত? 800। পাঙ্গাস? আচ্ছা, হকলটি কাম নাই, একটু কইলো, একটু বুঝিয়াম। একটা 350। তুনাই ইনো কেজি নাই না গুটা হিসাব? কেজি নাই? আচ্ছা। হ্যাঁ? ভালা আছো নি? সরকারে তুমারে দেখবা। কুনটা কইবা অইলে কও। ও, ইটার নাম কিতা মাছর? রৌ মাছ ভাই। হ্যাঁ? রৌ মাছ। রৌ মাছ। ভিউয়ার্স, আমরা রৌ মাছ দেখরাম। দেখউক্কা, ছোট ছোট রৌ মাছ। এগুলা গুটা কত? আপনে কতদিন ধরি করা ব্যবসা? 6-7 বছর অই গেছে। পুরানা ব্যবসায়ী। Yes. পাঙ্গাস? ভিউয়ার্স, আমরা কই মাছ দেখরাম। প্রচুর কই মাছ আছে এখানো। জিতা কই মাছ, এগুলা ফিশারির। দেশর বিভিন্ন জাগা থাকি আইছে, আড়ত আইছে, তারা আড়ত থাকি কিনা লইছইন গোয়ালা বাজার, আর আড়ত অইলো গিয়া শেরপুর, আমরা আছি এখন গোয়ালা বাজার। মাছ বার কররা, এক সাইজর মাছ, ছোট বড় আছে, ড্রামের মধ্যে ছোট বড় মাছ আছে, কোন থাকি বড় থাকি দেখি বার কররা। তা আলি কত বা? আলি না তালা? তালা। তালা কত? তালা 800 টাকা। ও তালা 800 টাকা। ইনো কয় আলি আছে? ইলা গণা নাই না চুকো? এখানে ছয় আলি আছে। ছয় আলি আছে? আচ্ছা, আচ্ছা। ঠিক আছে, মাছ এটা? এটা বাউশ মাছ, কাতলা কয়। বাউশ। একটা বড় মাছ আছে, এটা কেজি না গুটা? গুটা হিসাবে, যে আনি আমরা কেজি হিসাবে। গুটা কত? এটা 1500। 1500? এটা দি বড়, বড় মিরকাই রে। হ্যাঁ। বড় মিরকাই যায়নি। একটা আমরা দেশে টিকে রাখছে ফাঙ্গাস। ফাঙ্গাস দেখলাম, এরকম বিভিন্ন সাইজর ফাঙ্গাস আছে, বিভিন্ন সাইজ, না, না, সবটি এক সাইজর লাগে আমার গেছে। দেখো, খুব সুন্দর করে সাজায় রাখছে। ভাই, ভালা আছো নি ভাই? ভাই, ভাই, ভালা আছি। ব্যবসা বাণিজ্য কিলা চলের, ব্যবসা বাণিজ্য? আল্লাহ একদম ভালো আছে। ভালা চলের। আচ্ছা, ফাঙ্গাস এখানে কয়টা আছে? এখানে প্রায় 19টা আছে। 19টা আছে, তাই না? এগুলা গুটা কত? গোটা 100 টাকা, 80 টাকা বেচলাম। 100? আমার সবটাই সস্তা। খালি 100? জি। খালি 80? জি। তো সস্তা? 100 টাকা, 80 টাকা। বুঝছি, বুঝছি। আর এগুলো তো ঘাস কাপ, নাই? জি, জি, ঘাস কাপ। ঘাস কাপর গুটা কিলা? ঘাস কাপ 400 করে বেচলাম। 400 করে? রৌ বেচলাম 400, 450। তো কিতা একটা নাম? রৌ। রৌ, রৌ। তো ডিম নাই তো এটা? এই হলো জাটকা মাছ। তো রৌ ডিম নি? ডিম, ডিম। এগুলা গুটা কত কইলা? 400, 450 টাকা। রৌ গুটা 400। এগুলা জাটকা? এই হলো জাটকা 150 টাকা তালা। পাঁচটা 150। পাঁচটা, এক তালাত পাঁচটা, 150 টাকা। তো কোন থেকে আনছো এটা? আমরা শেরপুর থেকে আনি। আড়ত থেকে। করোনা তো বাজার মান্দা একবার। লাগলে ঈদের বাজার তো মাঝে কাপড় চোপড় কেনার মানুষ বেশি। না, বিকালে, বিকালে আইবা। বিকাল 4টা 5টা। খালি কাপড় কিনলে তো না, পেটো তো দেওয়া লাগে। কাপড় চোপড় কিনে আর তারা ইয়া মাছ খায়। আপনার ফাঙ্গাস গুটা কিলা? একটা গুটা বুঝি আগে। 350। 150। পাঙ্গাস খাওয়া দিছি। আর ও যে উমানি ইলিশা। পাঙ্গাস কিতা? পাঙ্গাস খাওয়া আর উমানি ইলিশা খাওয়া এটা তেমন সুবিধা না। পাঙ্গাস দেশে টিকার আছে। উমানি যেটা, এটা হইলো বাইরের মাছ, এটা খাওয়াটা অত্যন্ত খারাপ। ও। আচ্ছা, আপনার এটা তো ঘাস কাপ। ঘাস কাপ। ঘাস কাপ। তৈল দেখতো মাছ। ঘাস কাপ, রৌ, মিরকা, তৈল দেখতো মাছ। এটা তো গোটা কত? গোটা? একটা 1600, 1500 দাম চাই। 1600, 1500? এটা তুকা। যার মনে যেত করে কইবা আর কি, লাভ হইলে। বুঝছি, বুঝছি। ঠিক আছে, মাছ বা? এটা মিলিটারি কার্পু। দেখুন না, এটা army colour. Military কার্পু, আর্মি কালার নাই? এটা গোটা কত বা আর্মির? এটা আলি বেচলাম 250, 300, 200। আলি 250, 300? ইয়েস, আর কিছু তো স্যার। বুঝছি। আনছো কোন থেকে? গোলাপগঞ্জ তো আনছি। গোলাপগঞ্জ? ভাই, নাম কিতা? নাম আনোয়ার হোসেন। কিতা? আনোয়ার হোসেন। আনোয়ার হোসেন। হ্যাঁ, বাড়ি কোন জায়গা? গলমুখ আপন। জাটকা বার করাই নিবা। একবারে টাটকা জাটকা গোলাবাজার আইলে পাইবা। বেমার সেমার অইতো না এটা মাছ খাইলে। হাছা নি? জিও। কার গেছে মিলো? তোমার গেছে নি? আমরার গেছে, সকলর গেছে, গোলাবাজার সকলর গেছে মিলে।